봄은 언제나 잔인하게 시작된다. 희미한 햇살이 오래된 유리창을 뚫고 들어올 때마다 나는 내가 다시 살아야 하는 이유를 묻곤 했다. 사람들은 나를 평범한 중년이라 부른다. 회사를 다니고 퇴근 후 맥주 한 캔으로 하루를 닫는 그저 그런 남자. 하지만 그 봄, 내 심장은 그 모든 평범함을 배신했다. 그녀를 처음 본 건 작은 카페였다. 테이블 사이를 조심스레 지나던 그녀의 손끝이 내 커피잔을 스쳤고 뜨거운 액체가 흘러내리며 순간의 정적이 깨어졌다. 그녀는 놀란 듯 나를 보았다. 그리고 그 짧은 눈맞춤이 내가 지난 20년 동안 잊고 있던 어떤 감정을 건드렸다. 그녀의 얼굴엔 젊음이 있었다. 그 젊음은 단순히 나이의 문제가 아니었다. 빛나는 눈동자, 조심스러운 미소, 그리고 말보다 앞서 전해지는 온기. 그날 이후 나는 이상한 습관이 생겼다. 출근 전 그 카페를 지나며 유리창 안을 힐끔 보는 것. 그녀가 있을 리 없다는 걸 알면서도 그 자리를 그냥 지나칠 수 없었다. 그녀는 내게 인사를 한 적도, 이름을 알려준 적도 없다. 그런데도 나는 그녀를 떠올릴 때마다 지연이라는 이름을 붙였다. 어디서 본 이름이었는지도 모르지만 그 이름이 그녀에게 잘 어울린다고 생각했다. 지연. 이름을 부를 때마다 내 안에 오래된 감정이 낯선 온도로 되살아났다. 그날 이후 내 일상은 미묘하게 흔들리기 시작했다. 회사에서 보고서를 넘기다가도 문득 그녀의 얼굴이 떠오르고 회의 중에도 누군가의 웃음소리가 그녀의 목소리로 겹쳐졌다. 그럴 때면 나는 잠시 눈을 감았다. 마치 꿈속에서 잠깐만 숨을 고르는 사람처럼. 하지만 그건 꿈이 아니라 현실이었다. 그리고 나는 그 현실을 원했다. 그녀를 다시 본 건 우연이었다. 비 오는 저녁, 퇴근길 신호등 앞, 우산을 쓰고 횡단보도에 서 있던 그녀는 하얀 셔츠에 베이지색 코트를 입고 있었다. 그녀의 어깨 위로 빗방울이 떨어졌고 나는 그 순간 내 삶의 방향이 바뀌고 있음을 느꼈다. 나는 아무 말 없이 그녀 옆으로 걸어가 같은 신호를 기다렸다. 그녀가 나를 힐끔 보았다. 그리고 미소를 지었다. 그 짧은 미소 하나가 내 삶 전체를 흔들었다. 그날 밤 나는 오랜만에 술을 마셨다. 무겁게 가라앉은 마음이 아니라 이유를 알 수 없는 들뜸 때문이었다. 그녀의 얼굴이 떠오르고 그녀의 미소가 가슴을 쳤다. 이건 잘못된 일이라는 걸 알면서도 내 안에 누군가는 속삭였다. 이제라도 다시 살아도 된다고. 그날 이후 나는 그 카페에 자주 갔다. 그리고 결국 그녀를 다시 마주쳤다. 그녀는 나를 알아보지 못했다. 그저 예의 바른 목소리로 말했다. 커피, 뜨거운 걸로요? 나는 고개를 끄덕이며 웃었다. 그녀의 목소리가 내 귀에 닿을 때마다 내 안에 오래된 공허가 채워지는 느낌이었다. 그리고 그날 나는 처음으로 깨달았다. 사람이 사랑에 빠지는 순간은 서로를 알아보는 것이 아니라 서로의 결핍을 알아차리는 일이라는 걸. 그녀의 결핍이 내 안에 닿았고 내 결핍이 그녀를 향해 닫혔다. 우리는 아무 말도 하지 않았지만 그 고요한 공기 속에 모든 말이 다 있었다. 그때까지만 해도 몰랐다. 그녀가 내 아들의 이름을 알고 있다는 사실을. 그녀가 내 삶 속으로 단순한 지연이 아닌 누군가의 미래로 다가오고 있었다는 걸. 사랑이란 단어는 언제나 쉽게 입 밖에 오르내리지만 그 진짜 무게는 단 한 사람만이 느낀다. 나는 그 무게가 어떤 건지 너무 늦게 알았다. 그녀와의 두 번째 만남 이후 내 하루는 명확한 이유를 가지고 움직이기 시작했다. 그 이유는 회사도 가족도 아닌 그녀였다. 아침에 눈을 뜨면 가장 먼저 떠오르는 얼굴, 퇴근길에 무심코 찾아가는 카페의 불빛. 그 모든 게 그녀를 향하고 있었다. 그녀는 내게 인사 대신 미소를 건넸다. 그 미소 하나로 나는 하루를 견뎠다. 그녀의 말 한마디가 내 마음의 온도를 바꿨고 그녀의 걸음 하나가 내 하루의 리듬을 바꿨다. 나는 스스로에게 말했다. 이건 사랑이 아니다. 그저 외로움이 만든 착각일 뿐이다. 하지만 그 착각은 날마다 진짜가 되어갔다. 그녀는 내게 커피를 건네며 말했다. 오늘은 조금 늦으셨네요.
그 말 한마디가 얼마나 위험한지 그녀는 몰랐다. 그건 단순한 인사가 아니라 나를 부르는 신호였다. 그녀의 목소리엔 따뜻함이 있었고 그 따뜻함은 내 차가운 삶에 침투했다. 그날 이후 나는 자신을 다독였다. 그녀는 그저 친절한 사람일 뿐이다. 하지만 그런 생각은 오래 가지 않았다. 그녀는 어느새 내 삶의 중심에 들어와 있었다. 내가 의도하지 않았는데 그녀의 존재가 나를 다시 인간답게 만들고 있었다. 사람이 다시 사랑을 느낄 때 그건 새로운 시작이 아니라 오래된 상처가 덧나기 시작한 증거다. 나는 그 사실을 알면서도 멈추지 못했다. 어느 날 그녀가 물었다. 요즘은 왜 그렇게 피곤해 보이세요? 그녀의 물음 속엔 걱정이 있었고 그 걱정 속엔 감정이 있었다. 그녀는 몰랐을 것이다. 그 한마디가 내게 얼마나 큰 구원이었는지를. 그녀는 내 인생의 공백에 들어온 단 하나의 사람 같았다. 사람들은 나이와 도덕으로 경계를 나누지만 사랑은 언제나 그 경계를 조용히 무너뜨린다. 나는 점점 그녀의 이야기를 듣고 싶어졌다. 그녀가 어디 사는지, 무엇을 좋아하는지, 무엇을 두려워하는지. 하지만 물을 수 없었다. 그녀의 입술에서 내 이름이 나오지 않았기 때문이다. 그녀는 내게 늘 손님이었다. 그리고 나는 그녀에게 그저 스쳐가는 얼굴 중 하나였다. 하지만 나는 안다. 그녀의 눈빛은 매번 나를 향하고 있었다. 그 눈빛은 어떤 말보다 솔직했다. 그녀는 종종 창가에 앉아 있었다. 비가 오면 빗소리를 들으며 책을 읽었고 햇살이 들면 조용히 창밖을 바라보았다. 그녀의 옆모습을 보는 일은 내 하루의 유일한 평화였다. 그러던 어느 날 그녀의 손가락에 얇은 반지가 끼워져 있었다. 그 순간 내 가슴 속에 뭔가 무너지는 소리가 났다. 나는 아무렇지 않은 척 웃었지만 손끝이 떨리고 있었다. 그녀는 말했다. 이건 선물이에요. 친구가 준 거예요. 하지만 그 말에 담긴 미묘한 흔들림을 나는 놓치지 않았다. 그건 거짓말의 떨림이 아니라 숨기고 싶은 진실의 떨림이었다. 그날 이후 그녀는 나를 피하지 않았다. 오히려 더 자주 눈이 마주쳤고 그녀의 시선엔 설명할 수 없는 감정이 담겨 있었다. 그건 마치 이건 안 되는 걸 알지만 나도 모르겠어요. 라고 말하는 눈빛이었다. 그때부터였다. 나는 점점 무너져 내리기 시작했다. 그녀를 사랑한다는 사실을 인정해버리고 말았다. 그날 밤 집에 돌아왔을 때 현관에 놓인 구두 두 켤레가 내 시선을 붙잡았다. 하나는 내 것, 하나는 내 아들의 것이었다. 그리고 그날따라 아들의 구두가 유난히 반짝였다. 마치 새 신발처럼. 그 순간 이상한 예감이 들었다. 마음속 어딘가가 쿵 하고 내려앉았다. 그녀가 내게 말하지 않은 진실이 있다는 것을 나는 느꼈다. 며칠 뒤 아들이 말했다. 아빠, 이번 주에 소개할 사람이 있어요. 나는 웃었다. 아무렇지 않은 척 웃었지만 그 웃음 뒤에 숨어 있는 혼란을 누구도 몰랐다. 그녀가 내 아들의 옆에 서 있는 모습을 보기 전까지는 이 사랑이 죄가 될 거라고는 생각하지 않았다. 운명이라는 단어를 믿지 않았다. 그건 늘 드라마나 소설 속에서나 존재하는 환상이라 생각했다. 하지만 그날 나는 운명이란 게 얼마나 잔인할 수 있는지를 처음으로 알았다. 아들이 문을 열고 들어왔다. 그의 얼굴엔 들뜬 기색이 가득했다. 아빠, 이번 주 주말에 시간 좀 내주세요. 소개할 사람이 있어요. 그 말 한마디가 내 심장을 던져버린 것 같았다. 나는 그저 고개를 끄덕였다. 그러나 내 안에서 무언가 부서지는 소리가 났다. 그리고 며칠 뒤 그 여자가 문을 열고 들어왔다. 그녀 내가 사랑한 여자, 내 삶의 봄이었던 그 사람. 그녀가 내 아들의 손을 잡고 서 있었다. 그 순간 세상이 멈췄다. 숨이 막히고 공기가 무겁게 내려앉았다. 그녀는 나를 보았다. 놀람, 후회, 슬픔, 그리고 공포. 그 모든 감정이 그녀의 눈에 섞여 있었다. 나는 아무 말도 하지 못했다. 그저 미소 지었다. 그건 웃음이 아니라 절망의 가장 예의 바른 얼굴이었다. 그녀의 이름은 지연이었다.
아들이 내게 말했다. 지연이에요. 제 여자친구예요. 그때 나는 세상의 모든 말이 멈춰버리는 경험을 했다. 내가 사랑한 여자가 내 아들의 아내가 될 여자였다. 그녀는 조심스럽게 인사했다. 처음 뵙겠습니다. 그 목소리를 들었을 때 나는 두렵게도 그 음성을 그리워하고 있다는 걸 깨달았다. 그녀의 눈빛이 잠시 흔들렸다. 그 짧은 흔들림 속에서 우리는 이미 모든 걸 알고 있었다. 그날 저녁, 식탁 위엔 웃음이 있었다. 아들은 행복해 보였고 그녀는 노력하듯 미소 지었다. 나는 그 두 사람을 바라보며 내가 서 있어야 할 자리가 어딘지 알 수 없었다. 식탁 위의 커피잔에서 김이 피어올랐다. 그 향이 너무 익숙해서 나는 잠시 눈을 감았다. 그 향은 그녀였다. 밤이 되자 집은 고요했다. 아들은 방으로 들어가 전화를 하고 있었고 나는 창가에 서서 담배를 피웠다. 빗방울이 유리창을 때렸다. 그리고 그 빗소리 속에서 그녀의 목소리가 들리는 것 같았다. 이건 잘못된 일이에요. 그래요. 하지만 이미 늦었어요. 그녀의 미소, 그녀의 시선, 그녀의 손끝, 그 모든 게 내 안에 남아 있었다. 그녀가 내 아들의 여자라는 사실이 이제는 되돌릴 수 없는 경계선을 만들었다. 하지만 마음은 그 선을 넘어가고 있었다. 나는 스스로를 질책했다. 멈춰야 한다. 하지만 인간의 마음이란 머리로 멈출 수 있는 것이 아니었다. 그날 밤, 나는 오랜만에 술을 마셨다. 거울 속에 나는 낯설었다. 주름진 얼굴, 초라한 눈빛, 그리고 죄를 짓는 사람의 침묵이 있었다. 나는 스스로에게 물었다. 이게 사랑인가? 아니면 관계인가? 그리고 대답이 떠올랐다. 둘 다다. 사랑은 때로 가장 순수한 형태의 관계다. 이성이 감정을 이길 수 없을 때, 그건 이미 사랑이 아니라 중독이었다. 며칠 후, 아들이 말했다. 아빠, 결혼하려고요. 나는 고개를 끄덕였다. 그 말이 내게 죽음의 선고처럼 들렸지만 아무것도 할 수 없었다. 그녀는 내 아들의 옆에 서서 웃었다. 하지만 그 미소는 오래 머물지 않았다. 그녀의 눈동자는 나를 향했다. 짧은 순간, 우리의 눈이 마주쳤다. 그 순간, 내 안의 모든 윤리와 도덕이 무너졌다. 나는 깨달았다. 사랑이란 건 옳고 그름으로 나눌 수 있는 게 아니라는 걸. 그건 그냥 누군가의 심장이 다른 사람을 기억해버리는 일이다. 그날 밤, 잠을 이루지 못했다. 창문을 열자 차가운 바람이 들어왔다. 담배 불빛이 어둠 속에서 깜빡였다. 그리고 나는 속삭였다. 지연아. 그 이름 하나가 내 입술을 타고 흘러나오는 순간 세상은 완전히 변해버렸다. 세상엔 하면 안 되는 사랑이 있다. 하지만 그 안 된다는 말이 오히려 더 강하게 붙잡게 만든다. 그녀가 내 아들의 아내가 될 사람이라는 사실을 알고 난 후 나는 매일 같은 질문을 스스로에게 던졌다. 사랑이란 게 정말 죄인가? 아니, 어쩌면 죄이기 때문에 더 간절해지는 것일지도 몰랐다. 그녀는 여전히 내 앞에서 웃었다. 아들의 손을 잡고 식탁에서, 거실에서 마치 아무 일도 없는 듯. 그러나 그 미소 뒤에 숨어 있는 떨림을 나는 알고 있었다. 그건 나만이 알아볼 수 있는 신호였다. 그녀는 나를 피하지 않았다. 오히려 더 자주 마주쳤다. 식탁에서, 현관 앞에서, 심지어 아들이 잠시 자리를 비웠을 때에도 그 순간마다 우리 사이엔 묘한 정적이 흘렀다. 말하지 않아도 통하는 공기. 그건 사랑의 다른 이름이었다. 그녀가 내 아들의 옆에 있을 때마다 나는 숨을 참았다. 그녀의 웃음이 내 귓가를 스치면 내 심장은 무너져 내렸다. 그녀의 시선이 한순간이라도 내게 머무르면 그건 지옥과 천국이 동시에 찾아오는 순간이었다. 사람들은 나를 존경한다고 했다. 성실한 아버지, 책임감 있는 가장. 하지만 그건 다 껍데기였다. 내 안에는 사랑이라는 이름의 불이 타오르고 있었다. 그리고 그 불은 점점 나를 삼켜가고 있었다. 나는 매일 기도했다. 그녀가 나를 잊어주길. 그녀가 내 아들의 옆에서 행복하길. 하지만 기도란 언제나 거짓 없는 마음을 들킨다.
내 기도는 언제나 끝이 같았다. 그녀가 나를 기억하게 해달라. 그날은 유난히 비가 많이 왔다. 아들은 출장으로 멀리 떠났고 집엔 나와 그녀만 있었다. 고요함이 벽을 타고 내려앉았다. 그녀는 거실 창가에 서서 빗소리를 들었다. 나는 무심히 물었다. 비 오는 날 좋아하세요? 그녀는 고개를 끄덕였다. 비가 오면 마음이 잠시 멈추는 것 같아요. 그녀의 목소리는 낮고 떨렸다. 그 떨림은 단순한 감정이 아니었다. 그건 참고 있는 사람의 떨림이었다. 나는 한 걸음 다가갔다. 그리고 그 한 걸음이 모든 것을 무너뜨렸다. 그녀의 향기가 내 코끝을 스쳤다. 그 향은 커피, 비, 그리고 기억이었다. 그녀가 천천히 돌아섰다. 그 순간 아무 말도 필요 없었다. 서로의 눈 속에 이미 모든 대답이 있었다. 우리는 아무 말 없이 서로를 바라보았다. 시간이 멈춘 듯했다. 밖에서는 빗소리가 세차게 내리고 있었지만 그 소리마저 멀게 느껴졌다. 그녀의 눈에 눈물이 맺혔다. 그 눈물이 떨어지기 전에 나는 손을 뻗었다. 그리고 그녀는 피하지 않았다. 그날 우리는 아무 말도 하지 않았다. 그저 오래된 봄처럼 서로의 숨결만이 방 안을 채웠다. 사랑은 그렇게 시작되었다. 죄의식과 떨림, 그리고 돌이킬 수 없는 선택 속에서. 그날 이후 나는 더 이상 예전의 내가 아니었다. 회사에서도, 거리에서도, 모든 풍경 속에 그녀의 흔적이 있었다. 그녀는 나를 피하려 했다. 하지만 피할 수 없다는 걸 그녀도 알고 있었다. 우리는 이미 서로의 그림자가 되어버렸으니까. 밤이 되면 그녀의 목소리가 귓가를 맴돌았다. 그건 환상이 아니었다. 그녀도 나를 떠올리고 있었을 것이다. 사랑이란 그렇게 서로의 마음을 불러내는 힘이 있다. 하지만 동시에 나는 알았다. 이 사랑은 오래 가지 못할 거라는 걸. 우리의 관계는 세상에서 가장 조용한 파멸이었고 그 파멸은 이제 막 시작되고 있었다. 사랑은 결국 대가를 치르게 만든다. 그것이 얼마나 달콤했던가에 비례해 그 끝은 더 비참하고 잔인하게 찾아온다. 그날 이후 세상은 변했다. 아무 일도 없던 것처럼 흘러가지만 모든 순간이 우리를 증명하고 있었다. 그녀는 내게 말을 걸지 않았다. 하지만 눈빛은 모든 걸 말하고 있었다. 그녀의 시선이 스칠 때마다 내 심장은 죄책감과 열망 사이에서 갈라졌다. 나는 회사에서도 집중할 수 없었다. 사람들의 대화가 멀리서 들리는 듯했고 책상 위의 서류들이 마치 나를 신문하는 것 같았다. 너는 어떤 남편이었고 어떤 아버지였냐고. 퇴근 후 집에 들어서면 늘 고요한 긴장이 흘렀다. 아들은 아직 퇴근하지 않았고 거실엔 그녀가 앉아 있었다. 그녀는 평범한 얼굴로 뉴스를 보고 있었지만 그 표정 아래에는 수백 개의 감정이 숨쉬고 있었다. 나는 일부러 시선을 피했다. 그녀도 나를 보지 않았다. 그러나 침묵이 오히려 대화보다 더 깊었다. 사람들은 말한다. 진짜 사랑이라면 죄가 아니다. 그러나 그것은 거짓이다. 진짜 사랑일수록 더 큰 죄가 된다. 왜냐하면 그 사랑은 누군가의 평화를 빼앗기 때문이다. 그녀와 나, 우리는 그 사실을 너무 잘 알고 있었다. 그럼에도 불구하고 멈추지 않았다. 그날 밤 아들은 출장을 갔다. 집에는 우리 둘뿐이었다. 고요한 집, 들리는 건 시계 초침 소리뿐. 그녀는 식탁에 앉아 있었다. 그 눈빛엔 결심이 담겨 있었다. 나는 그 눈을 피할 수 없었다. 그녀가 말했다. 이건 잘못이에요. 알죠. 나는 고개를 끄덕였다. 알아요. 그녀의 눈동자가 떨렸다. 그럼 왜 아무것도 하지 않아요? 나는 대답하지 못했다. 사랑엔 이유가 없지만 이별은 늘 변명이 필요하기 때문이다. 그녀는 자리에서 일어났다. 그 순간 우리의 시선이 다시 한번 얽혔다. 그 짧은 눈빛 하나에 수천 개의 감정이 스쳐갔다. 그리고 나는 그녀를 끌어안았다. 그녀는 저항하지 않았다. 그날 밤 세상은 멈췄다. 비가 내리고 커튼 너머로 번개가 지나갔다. 그 불빛 속에서
우리는 서로를 확인했다. 사랑은 그렇게 완성되었다. 그리고 동시에 그날이 우리 인생의 종말이었다. 그날 이후 그녀는 아무 일도 없던 듯 행동했다. 하지만 나는 달라졌다. 모든 게 변해버렸다. 식탁에 앉아 아들과 마주할 때마다 그녀의 얼굴이 머릿속을 스쳤다. 그녀가 내 옆을 스칠 때 그 손끝의 온기를 느끼면 숨이 막혔다. 죄책감은 시간이 지날수록 무게를 더했다. 사랑은 사라지지 않았지만 그 무게는 점점 나를 짓눌렀다. 나는 잠들 수 없었다. 밤이면 그녀의 얼굴이 떠올랐다. 그녀는 내게 미소를 짓다가 천천히 등을 돌렸다. 그리고 사라졌다. 그건 꿈이었지만 그보다 더 생생한 현실 같았다. 며칠 후 그녀가 내게 메모를 남겼다. 다시는 만나지 말아요. 우리 너무 멀리 와버렸어요. 짧은 문장이었다. 하지만 그 한 줄이 내 가슴을 갈라놓았다. 나는 메모를 쥔 채 한참을 서 있었다. 그 종이 위엔 그녀의 향기가 남아 있었다. 그 향기만으로도 숨이 막혔다. 나는 그날 밤 오래된 사진첩을 꺼냈다. 결혼식, 가족여행, 웃고 있는 아들의 얼굴, 그 옆에 나, 그리고 지금의 내가 있었다. 나는 속삭였다. 용서해라. 하지만 이건 나조차도 멈출 수 없었다. 사랑은 인간의 의지를 시험한다. 나는 그 시험에서 완전히 실패한 사람이었다. 그리고 그날 아들이 내게 말했다. 아빠, 결혼 날짜 잡았어요. 나는 미소 지었다. 그녀는 내 옆에서 조용히 고개를 숙였다. 그 순간 내 가슴 속에서 모든 게 무너졌다. 그녀의 드레스가 하얗게 빛날 그날, 나는 세상에서 가장 어두운 그림자가 될 것이다. 결혼식의 날은 그렇게 찾아왔다. 날씨는 맑았고 하늘은 눈부셨다. 마치 신이 모든 죄를 모른 척 덮어주는 듯한 하늘이었다. 나는 새 양복을 입고 거울 앞에 섰다. 거울 속의 남자는 낯설었다. 누군가의 아버지처럼 보이기도 했고 누군가의 연인처럼 보이기도 했다. 그 사이 어딘가에서 나는 이미 사라져 있었다. 예식장은 사람들로 가득했다. 하얀 장미꽃, 음악, 웃음소리, 모든 게 아름다웠다. 하지만 그 아름다움은 내게 지옥이었다. 그녀가 문을 열고 들어왔다. 하얀 드레스, 고개를 숙인 미소. 그 순간 세상이 멈췄다. 그녀의 손을 잡고 있는 건 내 아들이었다. 그 아들의 눈빛엔 행복이 있었고 그녀의 눈빛엔 슬픔이 있었다. 사람들은 박수를 쳤다. 축복의 음악이 울려 퍼졌다. 나는 그 박수 속에서 천천히 무너지고 있었다. 그녀의 시선이 잠시 내게 머물렀다. 그 짧은 순간 우리는 아무 말 없이 모든 걸 나눴다. 그녀의 눈이 말했다. 이제 끝이에요. 그리고 내 눈이 대답했다. 그래요. 끝까지 사랑했어요. 주례의 목소리가 들렸다. 이제 두 사람은 부부가 되었습니다. 그 말이 내 귀에 닿는 순간 내 안에서 모든 게 무너졌다. 사람들이 웃었다. 사진을 찍고 포옹하고 축하했다. 나는 그 모든 장면 속에 없었다. 나는 그날 그녀의 그림자로만 존재했다. 그녀가 내 앞을 지나갔다. 그 향기가 스쳤다. 커피, 비, 그리고 봄. 내 인생의 모든 계절이 그 향기 속에 있었다. 그녀가 나지막이 속삭였다. 감사했어요. 그 한마디에 나는 미소를 지었다. 하지만 그 미소는 내 인생의 마지막 웃음이었다. 식이 끝난 뒤 사람들이 하나둘 떠났다. 홀 안은 조용했다. 나는 혼자 앉아 있었다. 꽃잎이 떨어지고 조명이 꺼졌다. 그녀의 드레스 자락이 스쳐간 자리가 아직도 따뜻했다. 나는 속삭였다. 사랑했다. 하지만 그 사랑이 누군가를 불행하게 했다면 그건 나의 죄다. 바람이 불었다. 커튼이 흔들렸다. 그날의 빛이 천천히 식어갔다. 집으로 돌아오는 길, 하늘엔 노을이 피어 있었다. 붉고 슬프고 아름다웠다. 나는 그 하늘을 보며 생각했다. 사랑이란 결국 사람을 완성시키는 게 아니라 사람을 파괴하는 것이구나.
그녀를 사랑함으로써 나는 나 자신을 잃었다. 하지만 이상하게도 그 이름 속에서 나는 처음으로 살아있음을 느꼈다. 그날 밤, 나